방송이 시작도 되기 전에 이미 공기가 달랐습니다. 누군가는 예고편을 본 순간부터 직감했을 겁니다. 이번 회차는 단순한 경연이 아니라 누군가의 이름과 누군가의 선택 하나로 여론이 뒤집히는 판이라고. 현역가왕 3는 첫 회부터 시청률 역전이라는 타이틀을 거머쥐며 화제의 중심에 섰지만 두 번째 회차가 끝난 뒤 시청자 게시판을 덮은 문장은 단 하나로 요약됐습니다. 시청률은 올랐는데 신뢰는 무너졌다. 웃기고도 섬뜩한 말입니다. 예능이 만들어낸 성적표는 상승인데 그 예능을 바라보는 사람들의 마음은 반대로 바닥으로 꺼졌다는 뜻이니까요. 그리고 그 균열의 진앙지에는 13살의 선택, 검증된 실력자와의 정면 충돌, 그리고 끝내 터져버린 무편집 등장이라는 폭탄이 동시에 존재하고 있었습니다. 사람들이 이 프로그램을 보기 시작한 이유는 간단했습니다. 노래를 듣고 싶어서, 무대를 보고 싶어서, 경쟁을 즐기고 싶어서. 그런데 그날 시청자들은 노래보다 먼저 의도를 보게 됐습니다. 제작진의 손길, 편집의 방향, 자막의 온도, 카메라가 누구를 더 오래 잡는지, 어떤 표정을 언제 클로즈업하는지. 음악이 흐르기 전부터 긴장이 조여들었습니다. 시청자들은 이미 한 발 앞서 있었습니다. 첫 회에서 기본기는 확인됐으니 이제는 누가 더 센 고음을 내는지, 누가 더 화려한 편곡을 가져오는지. 그런 걸 보면 되겠지라고 생각했던 사람들조차 이번 회차는 그 룰이 아니라는 걸 금세 알아차렸습니다. 노래의 경쟁이 아니라 서사의 경쟁이었기 때문입니다. 더 정확히 말하면 서사를 만드는 권력과 그 서사를 소비하는 대중의 감정이 충돌하는 순간이었습니다. 그리고 그 충돌을 폭발시킨 첫 번째 장면이 바로 1대1 지목전이었습니다. 이름이 호명되는 순간부터 스튜디오의 공기, 아니 시청자들의 심장 박동이 달라졌습니다. 빈에서 아직 교복이 더 잘 어울릴 것 같은 소녀. 그런데 마이크를 쥐는 손끝이, 눈빛이, 숨을 들이마시는 박자가 이미 무대의 주인이었습니다. 이 아이는 단지 어린 참가자가 아니었습니다. 현역가왕 3가 만들어낸 가장 강력한 변수이자 동시에 가장 잔인한 카드였습니다. 왜냐하면 시청자들은 어린 참가자에게서 순수와 감동을 기대하면서도 그 기대가 곧바로 이용될 수 있다는 사실을 알고 있기 때문입니다. 그래서 빈에서가 무대 중앙에 서는 순간 관객석의 탄성은 환호이면서도 경계였습니다. 감탄하면서도 불안한 그 미묘한 감정의 진동이 화면 밖까지 전해졌습니다. 그 다음 화면에 잡힌 이름은 김태연. 이미 검증된 실력자, 무대 경험이 몸에 박힌 가수, 카메라가 뭘 원하는지 알고 관객이 언제 숨을 멈추는지 아는 사람. 같은 10대라는 숫자만으로 묻기엔 두 사람이 쌓아온 시간의 무게는 달랐습니다. 그래서 이 조합 자체가 드라마였습니다. 어린 폭풍과 단단한 벽, 감정의 파도와 기술의 방파제. 시청자들이 채널을 돌리지 못한 건 이 대결이 노래가 아니라 이야기였기 때문입니다. 누군가는 말했습니다. 이건 오디션이 아니라 캐스팅 대전이다. 그 말이 무섭게 정확했습니다. 제작진이 딱 원하는 형태의 장면이 완성되는 소리였으니까요. 그리고 진짜 폭탄은 지목권이 공개되는 순간 떨어졌습니다. 지목당하는 사람이 아니라 지목하는 사람에게 스포트라이트가 쏠리는 구조. 그 권한을 쥔 건 다름 아닌 13살 빈에서였습니다. MC가 묻습니다. 누구를 지목하시겠습니까? 짧은 침묵. 그 침묵이 왜 그렇게 길게 느껴졌을까요? 시청자들은 그 몇 초 동안 이미 수십 개의 결말을 상상했습니다. 안전한 선택, 예쁜 선택, 무난한 선택. 그런데 빈에서는 그 상상을 정면으로 깨버렸습니다. 김태연 언니를 선택하겠습니다. 그 한마디가 떨어지는 순간 탄성과 비명이 동시에 터졌습니다. 어린 참가자가 동시대 최강급 실력자를 정면으로 지목했다. 그것만으로 서사는 완성됐습니다. 누군가는 박수를 쳤고 누군가는 고개를 갸웃했습니다. 저게 정말 본인의 선택일까? 아니면 제작진이 그려놓은 선을 따라간 걸까? 바로 그 의심이 신뢰의 균열이었습니다. 여기서부터였습니다.
시청률 그래프가 다시 올라가는 순간 사람들의 신뢰 그래프는 반대로 내려가기 시작한 건 무대가 시작됐습니다. 먼저 노래한 건 빈에서였습니다. 어린 나이에 건드리기 쉽지 않은 곡을 꺼냈다는 사실만으로도 심사석이 술렁였습니다. 전주가 흐르는 동안 스튜디오는 이상하리만치 조용했습니다. 기침소리 하나도 조심스러워지는 정적. 노래가 시작되자 시청자들은 눈을 의심했습니다. 음정이 맞는 정도가 아니라 가사 한 글자 한 글자에 이야기가 붙어 나왔습니다. 13살이 그 감정선을 그려낸다고. 말이 되나? 말이 안 되는데 화면에서는 이미 벌어지고 있었습니다. 그 순간만큼은 편집도 자막도 필요 없었습니다. 노래 자체가 칼날이었고 관객의 심장을 정확히 찔렀습니다. 노래가 끝나자 잠깐의 침묵이 흘렀습니다. 그리고 뒤늦게 터지는 박수. 과장된 예능의 리액션이 아니라 진짜로 숨이 막혔다가 이제야 숨을 뱉는 듯한 박수. 몇몇 심사위원은 말문을 잃었습니다. 평가할 입장이 아니다. 같은 말이 나왔다는 얘기가 퍼지며 온라인은 다시 들끓었습니다. 빈에서의 무대는 승패를 떠나 사람들의 마음을 흔들어버린 사건이었습니다. 그런데 승부는 숫자로 정리돼야 했습니다. 그리고 숫자가 등장하는 순간 인간의 감정은 늘 비정해집니다. 김태연의 무대는 다른 방식으로 강했습니다. 감정의 파도라기보다 버티는 기술, 흔들리지 않는 호흡, 축적된 경험이 만든 안정감. 빈에서가 찢어놓은 마음을 김태연은 꿰매듯 다듬어 갔습니다. 그래서 더 잔인했습니다. 두 무대는 서로 비교하기 어렵게 결이 달랐고 그 차이가 곧 논쟁의 불씨가 됐습니다. 결과가 발표되는 순간 스튜디오의 공기는 갈라졌습니다. 존중의 박수와 아쉬움의 한숨이 동시에 나온 그 장면. 빈에서는 담담하게 웃으며 고개를 숙였지만 시청자들은 담담해질 수 없었습니다. 어떤 사람은 경험과 완성도라면 이해된다고 했고 또 어떤 사람은 감동의 크기로는 빈에서가 밀렸다고 보기 어렵다고 했습니다. 그러나 진짜 분노의 뿌리는 승패가 아니었습니다. 승패를 둘러싼 연출과 분위기, 편집의 칼끝이었습니다. 점수 공개 순간의 편집, 심사평이 강조되는 방식, 특정 참가자의 표정을 잡는 타이밍, 자막의 단어 선택까지 전부 도마 위에 올랐습니다. 여기까지였다면 흔한 오디션 논란으로 끝날 수도 있었을 겁니다. 그런데 현역가왕 삼는 그 지점에서 멈추지 않았습니다. 아니, 멈출 수 없었던 걸지도 모릅니다. 시청률이라는 숫자가 너무 달콤했기 때문입니다. 그리고 그 달콤함을 더 끌어올릴 두 번째 폭탄이 준비돼 있었습니다. 바로 논란의 중심에 있던 숙행의 무편집 등장입니다. 방송 전부터 시청자들은 불안했습니다. 과연 나오긴 할까? 얼마나 나올까? 어떤 식으로 처리할까? 최소한 분량을 조절하거나 설명을 붙이거나 뭔가 맥락을 제공하리라 생각했습니다. 그런데 화면에 잡힌 건 그런 조절이 아니었습니다. 숙행은 마치 아무 일도 없었다는 듯 아무 설명도 없이 예고된 대로 등장했습니다. 자막은 평소처럼 이름을 띄웠고 MC는 자연스럽게 질문을 던졌고 카메라는 평소처럼 무대를 준비하는 표정까지 잡아냈습니다. 그 순간 시청자 게시판이 폭발했습니다. 분노, 실망, 배신감이라는 단어가 동시에 쏟아졌습니다. 누군가는 시청자를 시험하는 거냐고 했고 누군가는 논란을 이용해서 시청만 챙기겠다는 거냐고 따졌습니다. 사람들을 가장 자극한 건 바로 그 느낌이었습니다. 아무 일도 없었던 것처럼. 그 무심함이, 그 태도가 신뢰를 무너뜨렸습니다. 물론 반대 목소리도 있었습니다. 논란이 있다고 해서 무대를 박탈해야 하느냐, 실력으로 평가받게 해야 한다. 이런 말도 나왔습니다. 하지만 그 시점에서 이미 감정의 불은 옮겨붙었습니다. 냉정한 토론을 하기엔 너무 늦었습니다. 시청자들이 화가 난 건 숙행 개인의 노래가 아니라 방송이 무엇을 선택했고 무엇을 외면했는가라는 질문이었습니다. 오디션이라는 형식이 가진 권력, 편집이 만들어내는 현실, 이야기를 지배하는 방송국의 손길. 그 불신이 누적돼 있던 곳에 무편집 등장이라는 성량이 떨어진 겁니다.